受音樂發燒友，其實就係最主要係想聽均勻音。你播緊五六十年代爵士，你係要振動落地嘅呢種嘅均勻音。當你中意聽啲音樂冇先。邓汉森在1987年起从事唱片行业，并在2015年开设唱片博物馆。身为音乐发烧友，多年来他收集了不少唱片公司为歌手录音的录带和金属宝贝。他认为最优美的音质就是歌手在录音室演唱，一首音乐最原始诞生的状态。比起比较多人收藏的黑胶唱片和 CD，他更加钟情细细盒的卡式带，因为他觉得卡式带的音质比较接近老带。老带是至高无上，增值就是增值，随着时间的消失，你不拯救他是没了。比方你喜欢某个画家梵高的画，梵高的画你等计将，不是他因为价值不菲硬着，你堕入了他的那个感情，那个艺术境界，你紧张。从事唱片行业多年，邓汉森买入不同的载体、不同的音乐唱片，研究他们保留母带和金属宝盘音质的能力。卡式带的磁带令他可以保留音质的细节。其实呢，其实六十年代中意啲咩嘅，第一种叫 Type One Normal 牌。第二種叫 Type 2，就落大 CR 好跳高大。第三種就 Type 4結大咩都跳。咁通常我哋市面買到咧，只係 normal。冇帶嘅磁帶就係 upling 嘅啫，磁帶係即刻接收啊冇帶嘅信息，所以佢保留比較多。我哋聽磁帶會聽得多啲嘅，佢超過50%。黑膠你首先要經過一個巨型的黑碟機，將個母帶轉成碟狀的寶碟黑落。你揀翻30%過嚟呢啲唔方便嘅，但係有品味得唔得咧？咁好正常啊，係嘛？有品味係麻煩啲嘅，但係人類啊嘛，文化啊，我唔講文化，淨係講方便，冇可比噶啦，真係可惜啦呢件。大家仲記唔記得聽音樂要轉帶，反轉第二面聽音樂嘅時光呢？喺90年代被 CD 淘汰嘅卡式帶，近年有唔同音樂人同廠牌想將佢重新推廣，等我哋一齊了解一下卡式帶喺佢哋眼中嘅魅力。你哋知唔知道你所講嘅舊嘢係咩嚟？唔知道，你哋好古董嘅嘢。應該係撳啲細音時開始入咗啲。通常我嚟聽歌啦，或者錄嘢啦咁樣。又開大細聲啦，呢度係撳嗰個回帶啦，係咪？呢度撳呢度可以。